เก่าดีสว่างมากเทียบกับหอเจ๋ง
Như mô cố lên xe tem một mà khổ xa mà đánh เจ้าอยู่ดีเขาไม่ใช่เนี่ยแต่อย่างเขากำปั้นต้องเป็นหมอพิเศษหมดtới trong khói so scoop so scoop đừng ngó mấy so scoop mà sai mà nó chậm